పోషణలో దాదాపు 30 నుంచి 50 100 పశువులు ఉన్న రైతుకు రోజుకు టన్నుల కొద్దీ మేత అవసరం ఉంటుంది. అయితే అంత పశుగ్రాసాన్ని ముక్కలుగా కత్తిరించి మేపాలంటే ఆ యంత్రాల యొక్క సామర్థ్యం కూడా ఎక్కువగా ఉండాలి. ఎక్కువ అశ్వశక్తి సామర్థ్యం ఉన్న చాఫ్ కట్టర్లను వినియోగించాల్సి ఉంటుంది. ఈ పెద్ద చాఫ్ కట్టర్ల వినియోగం ఏ విధంగా ఉండాలి, అలాగే వాటి సామర్థ్యం ఏ మేరకు ఉంది, ఎంత మేరకు ఇవి గడ్డిని కత్తిరిస్తాయి, వాటి ధర ఎంత వంటి వివరాల గురించి VGN Agro ఇండస్ట్రీస్ టెక్నికల్ ఇంజనీర్ వెంకటేశ్వర్ల ద్వారా తెలుసుకుందాం. వెంకటేశ్వర గారు, గత స్టోరీలో మనం చిన్న చాఫ్ కట్టర్లు అంటే 1 నుంచి 10-15 పశువులు ఉన్న రైతులకు ఉపయోగపడే విధంగా ఉండే చాఫ్ కట్టర్ల గురించి చూసాము. అయితే ఇప్పుడు ఈ చాఫ్ కట్టర్ రింగ్ మోడల్ కనిపిస్తూ ఉంది. ఇది ఎన్ని పశువులకు ఉపయోగపడుతుందండి? ఇది 10 నుంచి 30 వరకు, 25-30 వరకు వస్తుందండి. ఇది రింగ్ మోడల్ చాఫ్ కట్టర్. దీంట్లో స్ట్రైట్ బ్లేడ్లు 3 బ్లేడ్లు ఉంటాయి. దీన్ని 3 HP తోటి ఆపరేట్ చేసుకోవచ్చు. సింగిల్ ఫేస్ కానీ 3 ఫేస్ కానీ దేంతోటైనా ఆపరేట్ చేసుకోవచ్చు. గంటకు వచ్చేసి 1500 కిలోల పచ్చిగడ్డి వస్తుందండి. ఇది చాలా బాగా పనిచేస్తుంది. ఇది కూడా దీనికి ఫార్వర్డ్ రివర్స్ గేర్ బాక్స్ ఈ నుంచి స్టార్ట్ అన్నట్టు. ఇంత ముందుకునే ఓన్లీ ఫార్వర్డే ఉండే. దీనికే స్టీల్ గేర్ బాక్స్, ఫార్వర్డ్ రివర్స్ ఉంటుంది. ఇది చైన్ డ్రైవ్ తోటి అవన్నీ బెల్ట్ ఉంటాయి. ఇది చైన్ డ్రైవ్. ఇది చాలా బాగుంటుంది. ఇది కూడా పరికరాల అమరిక ఏ విధంగా ఉంది, వీటి పనితీరు ఏ విధంగా ఉంది ఇప్పుడు చూద్దామండి. ఇది రింగ్ మోడల్ చాఫ్ కట్ అంటే మనం మామూలుగా ఫస్ట్ మొత్తం CI వీల్ తోటి క్రాస్ బ్లేడ్లతో చూపించామండి. దాని తర్వాత మళ్ళీ స్టార్టింగ్లో బ్లోయర్ టైపు రింగ్ మోడలు. ఇది రింగ్ మోడల్కు మనం స్టీల్ బ్లేడ్స్ అమర్చినాము. ఇక్కడ స్టీల్ బ్లేడ్స్ ఇక్కడ అమర్చినాము. ఇది 11 ఇంచులు 3 ఇంచుల ఎలుపుతోటి మన 5 mm మందంతో ఇవి అమర్చేసినాము. దాని మీద డబుల్ త్రిబుల్ పర్ఫార్మెన్స్ ఉంటుంది. ఇంచుమించు త్రిబుల్ అది 400 kgలు వస్తే ఇది 1500 kgలు వస్తుంది గంటకి. అది మన డౌన్ మోటార్ 500 వస్తే దాని మీద 3 రెట్లు ఎక్కువ. దీనికి బ్లోయర్ ఉంటుంది. కట్ చేసిన తర్వాత అటు ఇటు చిల్లిపోకుండా ఒకే దారం మనం ఎక్కడన్నా సైడ్కి పెట్టేసి అడ్డు పెట్టేసుకుంటే మనకు సైడ్కి వచ్చేస్తుంది. దీంట్లో ఒట్టి గడ్డి కూడా పట్టుకోవచ్చు. ఒట్టి చొప్ప, పచ్చి చొప్ప ఏదైనా పట్టుకోవచ్చు. ఒట్టి గడ్డి పెడితే ఎన్ని కిలోలు వస్తుందండి గంటకి? 4వ వంతు అండి. గంటకు 400 కిలోలు ఒట్టి గడ్డి ఎండు చొప్ప పెట్టుకోవచ్చు. అట్లా మనకు వచ్చేసి RPM వచ్చి 420 RPM ఉంటుంది. దీనికి కూడా సైడ్కి వెళ్ళిపోయి కింద మోటార్ వచ్చి 3 HP మోటార్ తోటి వస్తుంది. దీనికి ఇంకొకటి గేర్ బాక్స్ కూడా స్టీల్ గేర్ బాక్స్ వస్తుంది. దాంట్లో CI గేర్ బాక్స్, బీడి గేర్లు ఉండి వర్ముతోటి ఉంటుంది. ఇదేమో హెవీ స్టీల్ గేర్లతోటి ఇది గేర్ బాక్స్ ఉంటుంది. దీంట్లో గేర్ ఎందుకు ఉపయోగించాలంటారు? గేర్ ఎందుకు ఉపయోగించాలంటే ఇది గడ్డి లాక్కం కూడా ఎక్కువ లాగుతుంది కనుక గడ్డిలో చెత్త చెదారం ఏదైనా వచ్చి కుప్పగా వచ్చి దుంపలు వచ్చి ఇక్కడ రోలర్లో ఇరుక్కపోయింది అనుకో, ఇది వెనక్కి లాక్కుంటే మళ్ళీ రిటర్న్ వచ్చేస్తుంది. మొత్తం పెట్టిన గడ్డి మొత్తం రిటర్న్ వస్తే క్లియర్ చేసుకొని మళ్ళీ ఫార్వర్డ్ చేసుకుంటే ఈజీగా లోపలికి పోతుంది. ఒకే దగ్గర ఇటుకొని ఇబ్బంది లేకుండా ఫార్వర్డ్ రివర్స్ చేసుకోనికి ఉంటుంది. మనకి గేర్ బాక్స్ వచ్చి కూడా స్టీల్ గేర్లు ఉంటాయండి ఇందులో. దీని గేర్ బాక్స్కి వెళ్ళి డ్రైవ్ చేయడానికి జాయింట్స్ ఉంటాయి, పైప్ జాయింట్స్. ఈ ప్లై వీల్ తిప్పడానికి చైన్, గేర్ బాక్స్ చెప్పడానికి దీనికి ఒక చైన్ ఉంటుంది. ఈ చైన్ తోటి రొటేట్ అవుతుంది. మనం ఇదన్నీ ఆన్ చేసిన తర్వాత ఇది గేర్ వేసుకుంటే ఈ రోలర్లు రొటేట్ అవుతాయి. రొటేట్ అయితే మనం గడ్డి పెట్టుకొని వర్క్ చేసుకోవడమే. దీనికి ఇది ఏంటంటే అవుట్పుట్ కూడా చాలా ఈజీ. ఇట్లా బ్లోయర్ క్యాప్ వేసుకున్న తర్వాత కిందికి వెళ్ళి దీనికి అవుట్పుట్కు చదువు ఉంటుంది. దాంట్లోకి వెళ్ళి బయటకు వచ్చేస్తుంది. ఇది మన ఇంచుమించు ఒక 10 ఫీట్ల వరకు బయటకు కొట్టేస్తుంది అండి. సో రైతుకు కూడా అనేక విధాలుగా సేఫ్టీ మెజర్స్ ఉన్నాయి దీంట్లో. సేఫ్టీ ఉంటుంది, ఎక్కువ కూడా వస్తుంది. కనుక ఒక 30 పశువులు ఉన్న వాళ్ళు 30 నిమిషాల గంట సేపు పట్టుకుంటే కుట్టి సరిపోతుందండి. చిక్కటాయిల్ దొరకని ఆయిల్ గ్రీజ్ 2 కలుపుకొని ఒక 2 లీటర్ల వరకు ఫిల్ చేసుకోవాలి. ఎన్ని రోజులకు ఒకసారి చేయాలి? ఇది పోయేది అంటే ఏముండదు. ఎక్కడైనా తీసినప్పుడు ఏదైనా లీకేజ్ ప్రాబ్లమ్స్ ఉంటుంది. ఆయిల్ కాలిపోవడం కానీ చేంజ్ చేస్తే అట్లాంటివి ఉండవు. గ్రీజింగ్ మాత్రం ఎప్పుడు బాగా జాయింట్లకు, ఆ బేరింగ్లకు, దాంట్లో చైన్కు గ్రీజింగ్ బాగా చేసుకోవాలండి. అలా చేసుకుంటే దీనికి బాగా చేసుకుంటే ఎక్కువ రోజు లైఫ్ వస్తుంది. వీళ్ళుగా గ్రీజింగ్ అది ఆయిలింగ్ చేయక చాలా ఇబ్బంది పడి రొటేట్గా బేరింగ్స్ స్ట్రక్ అయిపోయి పెట్టుకొని వస్తే మిషన్లు తొందరగా రిపేర్ వచ్చే అవకాశం ఉంటుంది. ముఖ్యంగా గ్రీజు, ఆయిల్ బాగా చూసుకోవాలండి. దీనికి బ్లేడ్లు కూడా షార్ప్ చేసుకొని వాడుకోవాలండి. దీని ధర ఎంత అండి? దీని ధర వచ్చేసి 40,000 రూపాయలు విత్ మోటరు.
థిక్నెస్ ఏ విధంగా ఉంటుందండి? ఇది మనకు వచ్చేసి దీంట్లో మనం 16 గేజ్ తోటి షీటు సైడ్లు 16 గేజ్ పెడతాం. ఈ చక్కెర ప్లేట్ పైన హెవీగా ఉండడానికి చక్కెర ప్లేట్ వాడి మనం దీనికి 14 గేజు అవుటర్ వేస్తామండి. సైడ్లకు లోడ్ పడడానికి 16 వేస్తాము. చుట్టూ రాసుకుంటా గడ్డి తిరిగే ఉంటుంది కనుక ఇది హెవీ వేసి దీన్ని చేస్తామండి. స్టాండ్ డ్యూరబిలిటీ ఎలా ఉంటుంది? 2 ఇంచెస్ యాంగిల్ అండి. మామూలుగా రెగ్యులర్గా వాడేది 2 ఇంచుల యాంగిలేరు 5 mm మందంతో ఉంటుందండి. చాలా బాగుంటుంది హెవీగా. వెంకటేశ్వర గారు, ఇప్పుడు రింగ్ మోడల్ చాఫ్ కట్టర్ కంటే భిన్నంగా కనిపిస్తుంది చాఫ్ కట్టర్. అది చాఫింగ్ చేసిన గడ్డి కింద నుంచి వచ్చేది, ఇది పైనుంచి వస్తుందండి. ఇది పైనుంచి కింద నుంచి 2 ఆప్షన్లు ఉన్నాయండి, 2-in-1 ఆప్షన్. ఈ మిషన్ వచ్చేసి 18 ఇంచ్ వీల్ 5 HP ఆపరేటెడ్ చాఫ్ కట్ అండి. దీని RPM వచ్చేసి 480 RPM. ఇది గంటకు మనకు గడ్డి పచ్చిగడ్డి వచ్చేసి 2000 నుంచి 2200 కిలోల వరకు వస్తుందండి. ఇది కూడా మనకు ఒక 50 పశువులు ఉన్న వరకు కూడా గంట బావులో పట్టేసుకోవచ్చు అండి. చాలా బాగా పనిచేస్తుంది. ఇది కూడా ఫార్వర్డ్ రివర్స్. ఇంకో దీని ఫ్యూచర్స్ కూడా కొంచెం ఎక్కువ ఉంటాయి. హెవీ ప్లేట్, ఇంకా హెవీ బ్లేడ్స్, రూలర్స్ కూడా 3 రూలర్స్. అంతకుముందు చూసిన రూలర్లు డబుల్ ఉండే, ఇప్పుడు ఇక్కడ నుంచి 3 రూలర్స్ అయినాయి. దీనికి కూడా చైన్, డ్యూయల్ చైన్, క్రాస్ జైన్లు కొంచెం అన్ని డిఫరెంట్గా ఉన్నాయి. కొంచెం హెవీగా కూడా ఉంటుంది. చాలా బాగా పనిచేస్తుంది. దీని ధర ఎంత అండి? దీని ధర వచ్చేసి 50,000 రూపాయలు విత్ మోటరు. ట్రాన్స్పోర్ట్ లేకుండా ఇది 50,000 రూపాయలతోటి మేము ఇక్కడ ఇస్తున్నాం. ఇది 3 to 5. ఇది సింగిల్ ఫేస్కు పర్ఫెక్ట్గా కావాలనుకున్న వాళ్ళకి కూడా 3 HP తోటి కూడా డ్రైవ్ చేసుకోవచ్చు. 3 HP తో చేసుకుంటే 1500 నుంచి 1800 వరకు వస్తుంది. 3 HP సింగిల్ ఫేస్ మోటార్ వేసుకుంటే. పర్టికులర్గా 3 phase 5 HP వేసుకుంటే 2000-2200 కిలోలు ఖచ్చితంగా వస్తుంది. చాఫింగ్ అవుతుంది. చాఫింగ్ అవుతుంది. దీనికి అప్పర్ బ్లోయరు, లోయర్ బ్లోయర్ 2. అంటే సమయానుకూలంగా ఉపయోగించుకోవచ్చు అంటారా? సమయానుకూలంగా. అప్పర్ బ్లోయర్ అంటే గడ్డి ఎక్కువ పట్టి కుప్ప ఒక దగ్గర పట్టాలనుకుంటే ఇది పడుతుంది. డౌన్ బ్లోయర్ ఏంటంటే లెంత్ బారుగా పోతుంది, కుప్ప చాలా కాకుండా. ఒక్కొక్కరు ఏంటంటే ఒట్టి గడ్డి అలాంటి గడ్డి ఒక ట్రాక్టర్ తెచ్చి ఒకటేసారి కుప్ప పట్టుకోవాలంటే దీంతో పెట్టుకుని హైట్ వరకు వచ్చిన కుప్ప ఎత్తుకు వచ్చినా కూడా కదిలిచ్చే పని లేకుండా ఒక దగ్గర పోసుకోనికే బాగా పనిచేస్తుంది. ఆ మార్పులు చేర్పులు ఎలా చేసుకోవాలండి? అక్కడ ముందరికెళ్ళి చూపిస్తాను. ఇది అప్పర్ బ్లోయర్ అండి. దీనికి మనం లెంత్ పెంచుకోవడానికి, తగ్గించుకోవడానికి, వెనకకి ముందరికి ఫ్లో తగ్గించుకోవడానికి ఉంటుంది. ఇది లోయర్ బ్లోయర్కి ఇది ఓపెన్ చేస్తే లోయర్ వచ్చేస్తుంది గడ్డి, ఇది క్లోజ్ చేస్తే అప్పర్ వచ్చేస్తుంది. సో రెండింటికి వస్తూ ఉంటుంది గడ్డి, కానీ మనము ఆపరేషన్లో ఎక్కడ కావాలంటే అప్పుడు అక్కడ వేసుకుంటే వచ్చేస్తుంది. కింది డమ్మీ చేస్తే పైన వస్తుంది, కింది ఓపెన్ చేస్తే కిందికి వెళ్ళి వచ్చేస్తుంది అన్నట్టు. ఈ కిందికి వెళ్ళి ఓపెన్ చేస్తే పైకి వెళ్ళి రాదండి. అది దానికి ఆపరేషన్ ఏమైనా మోడ్ ఉంటుందా ఇక్కడ? అంటే కిందకి రావాలా పైకి రావాలా? మోడ్ ఏముండదు, ఓన్లీ ఓపెన్ చేసుకోవడం అంతే అండి. సో దీనికి కూడా రింగ్ సిస్టమ్ లాగా గేరు అవన్నీ ఉన్నాయి. దీంట్లో హెవీ ఉంటాయి లోపల ప్లేట్. ఇది 18 ఇంచుల విడుతుతోటి 12 mm మందంతో ఈ వీల్ ఉంటుందండి. ఇది వచ్చేసి మనకు 18 ఇంచ్ వీల్ చాఫ్ కట్టర్ అని దీనికి మనం పేరు పెట్టుకున్నాము. ఇవేమో ఈ ఫ్యాన్స్ ఏమో గడ్డి బయటికి తోయడానికి, ఈ బ్లేడ్స్ ఏమో గడ్డిని కట్ చేయడానికి. ఇక్కడ మౌత్ పీస్ అని ఉంటుంది, అక్కడ ముందరికి పోయి కట్ చేస్తుంది. ఈ బ్లేడ్ 4 ఇంచుల ఎలుపు, 13 ఇంచుల పొడుగు, 8 mm మందంతో చాలా హెవీగా ఉంటుందండి. ఇది దానికంటే కొంచెం బ్లేడ్లు ఎక్కువగా ఉన్నట్టున్నది. పొడుగు ఎక్కువ ఉంటుంది, మందం ఎక్కువ ఉంటుంది, వెలుపు ఎక్కువ ఉంటుంది. అన్ని విధాలు వెలుపు ఎక్కువనే ఉంటుంది. 5 HP ఆపరేటర్ అండి ఇది కదా. బ్లేడ్లు ఉంటాయండి దీంట్లో 3 బ్లేడ్లు అండి. దీనికి కూడా సేమ్, కాకపోతే జైంట్స్ ఇంకా హెవీ పెట్టినామండి మేము. మన మీనింగ్స్ జైంట్స్ అంటారు ఇవి. క్రాస్ జైంట్లు వెహికల్స్ ఉంటాయి కండి, స్టీరింగ్ క్రాసులతోటి. ఇవి చాలా లైఫ్ కొరకు మేము బాగుంటుంది అన్నట్టు ఇవి ప్రిపేర్ చేసుకుని ఇవి పెట్టేస్తున్నాం అండి. ఇది కూడా మనకి ఇది 14 kg తోటి తయారు చేస్తామండి. బ్లోయర్ డూమ్ అంతా 14 kg. ఇది 14 kg. ఇది చెక్కర్ బ్లేడ్ 14 kg. చాలా హెవీగా ఉంటుంది డూమ్ కూడా. మిషన్ మోటారు మిషన్ కలిసి 280 నుంచి 300 కిలోల వరకు ఉంటుందండి ఇది వెయిట్. ఫిక్స్ అంటే దీన్ని ఫౌండేషన్ ఫిట్టింగ్ అవసరం లేదు, భూమి మీద అలా పెట్టేస్తే సరిపోతుంది. కాకపోతే లిఫ్టింగ్ చేసుకోవడానికి ఉండదు. దీనికి కొంచెం చక్రాల అమరిక ఉంటే రవాణాకు ఈజీగా ఉంటుంది కదా. చక్రాల అమరిక ఉంటుంది కానీ కరెంట్ రాలేదు కదండి. మీరు పోవాలనుకున్నా కానీ కరెంట్ రాదు కదా. ట్రాక్టర్ ఆపరేట్ కానీ ఇంజన్ ఆపరేట్ కానీ పెట్టుకున్న దాంట్లో చక్రాలు ఉంటే బాగా పనిచేస్తుంది. దీనికి పెట్టుకున్న ఫలితం లేదు.
దగ్గరున్న వాళ్ళు అయితే వచ్చి చూసుకొని కొనుక్కున్నా సరే పక్క వాళ్ళు తీసుకొని చూసుకొని కొంటారు, మనం ఆన్లైన్లో చూసుకుంటారు. ఆన్లైన్లో చూసిన వాళ్ళు అమౌంట్ అకౌంట్లో కానీ గూగుల్ పే, ఫోన్పే ఇలా వేసినా కూడా వాళ్ళకి ట్రాన్స్పోర్ట్లో వేసి పంపించేస్తున్నాం అండి. ఇది ఇప్పుడు మనం చూపించిన దాంట్లో 18 ఇంచ్ వీళ్ళు 3 బ్లేడ్స్ 5 HP చూపించాం కదా. ఇప్పుడు 24 ఇంచు 4 బ్లేడ్ 5 HP. ఈ బ్లేడ్ కూడా అమెరికా ఫిట్టింగ్ కూడా కొంచెం డిఫరెంట్ ఉందండి. ఇది బుష్ టైపు. ఈ బుష్ టైప్ తోటి బ్లేడ్స్ 4 బ్లేడ్లు ఇచ్చాము. ఇది ఇంచులో 4 ముక్కలు అవుతాయి. ఇంతకుముందు చూస్తే 3 ముక్కలు చూపించాం కదా, ఇది 4 ముక్కలు అవుతాయి. ఇది కూడా గంటకు వచ్చేసి 25 కిలోల పచ్చిమేత కట్ అవుతుంది. దాని మీద ఇంకో 200 పైనే అవుతుంది. బ్లేడ్లు అమెరికా అనేది పెరిగింది, దీంట్లో బ్లేడ్లు పెరిగినాయి. వచ్చే ఇన్పుట్ గడ్డి ముక్కలు చిన్నగా వస్తాయి. ఇది మేకలకు గొర్రెలకు చాలా బాగా వాడుతారండి. చాలా ముక్కలు చిన్నగా రానిక చాలా బాగుంటుంది. ఇంకో దీంట్లో అడ్వాన్స్ ఏంటంటే పశువులకు తీసుకున్న 2 ఆపోజిట్లో 2 బ్లేడ్లు తీసేసి 2 బ్లేడ్ల మీద కూడా దీన్ని ఆపరేట్ చేసుకుంటే పశువులకు పెద్ద ముక్కలు వస్తాయి, మళ్ళీ 4 వేస్తుంటే గొర్రెలకు చిన్న ముక్కలు వస్తాయి. ఇది 2-in-1గా కూడా యూజ్ చేసుకుంటారు, బాగా పనిచేస్తుంది అండి. మల్టీ యూజ్ అండి. దీని ధర ఎంత అండి? దీని ధర వచ్చేసి మనకు 58,000 అండి విత్ మోటార్. దానికన్నా ఒక 8,000 పెరిగింది అంతే. దీనికి ఫ్యూచర్స్ ఎక్కువ ఉన్నాయి. ఈ మోడల్ కూడా డిఫరెంట్గా ఉంది, ఒక బ్లేడ్ ఎక్కువ ఉంది. ఈ బుష్ టైప్ ఉంది కనుక కొంచెం కాస్ట్ ఎక్కువ ఉంటుందండి. పశుగ్రాసం అవుట్పుట్ అనేది, చాఫింగ్ అవుట్పుట్ అనేది సేమ్ అండి, దగ్గర పోలికండి. ఒక 200 కిలోలు అటు ఇటు వస్తుంది. ముక్క పచ్చిగా ఉంది కనుక, ఇంకా ముక్కలు చిన్నగా అయితే కనుక సేమ్ అవుట్పుట్. ముక్కలు చిన్నగా దాని కొరకే ఇప్పుడు ఇదండి. 50 పశువుల వరకు మనకి ఈ చాఫ్ కట్టర్లు ఉపయోగపడతాయి. 50 పశువులు దాటిన తర్వాత ఇప్పుడు పశుగ్రాసం రోజుకి 100 పశువులు ఉన్నాయనుకోండి, రైతుకి డైరీ ఫామ్ ఉంది, దాదాపు రోజుకి 3-3.5 టన్నుల పచ్చిగడ్డి అవసరం అవుతుంది. అంత గడ్డిని రవాణా చేసి ఫామ్కి తీసుకొచ్చి దాన్ని చాఫింగ్ చేసి అందించాలంటే కొంత శ్రమతో కూడిన పనే. అయితే అలాంటి సందర్భాల్లో ఇప్పుడు ట్రాక్టర్ ఆపరేటెడ్ చాఫ్ కట్టర్లు అందుబాటులోకి వచ్చినాయి. వాటిని ఉపయోగించుకోవాల్సిన అవసరం ఉంటుందంటారా? ఉంటాయండి. ఇప్పుడు సూపర్ నేపిర్ కానీ, మొక్కజొన్న కానీ, ఒక్కొక్కరు శైలేజ్ చేసుకోవడానికి కానీ ఒకటేసారి పట్టి పొలం దగ్గరనే పట్టి ట్రాక్టర్ ట్రాలీలో లిఫ్ట్ చేసుకునేందుకు చాలామంది ఆలోచిస్తారు. వాళ్ళ కొరకు మనం 25 HP నుంచి 35 HP హెవీ 3 మోడల్స్ ఉన్నాయండి. 25 HP వచ్చేసి గంటకు 4 టన్నులు వస్తుందండి. అది మరీ ఒట్టి గడ్డి, పచ్చిగడ్డి అయితే 8 టన్నుల వరకు వస్తుంది. దాని తర్వాత 35 HP ఉంటుంది, అది గంటకు 6 టన్ను నుంచి 8-10 టన్నుల వరకు వస్తుంది. 35 HP హెవీ అని ఇంకొక మోడల్ ఉంటుంది. వాళ్ళు ఎంత ఫ్లో కావాలన్న దాన్ని బట్టి మనం మిషన్ డిజైన్ చేసి తయారు చేస్తున్నామండి. ప్రస్తుతం 20 HP అయితే ఒక 150 పశువులు 200 పశువులు ఉన్న వరకు గంటకు ఒట్టి గడ్డి వచ్చేసి 4 టన్నులు, పచ్చిగడ్డి వచ్చింటే 8 నుంచి 10 టన్నుల వరకు పచ్చిగడ్డి వస్తుంది. దాన్ని ఇస్తున్నామండి. అది 1,30,000 రూపాయలు ఒకటి ఉంది, 1,50,000 రూపాయలు ఒకటి, 1,65,000 రూపాయలు ఒకటి. ఈ 3 మోడల్స్లో చేస్తున్నామండి మేము. పొలంలో గడ్డి కోసిన తర్వాత ఆ గడ్డిని అక్కడే చాఫింగ్ చేయడానికి ఈ ట్రాక్టర్ ఆపరేటెడ్ చాఫ్ కట్టర్ ఉపయోగపడుతుంది. అవి చేసి ఇచ్చేస్తున్నామండి. రైతులు తమ అవసరాలకు అనుగుణంగా రోజు అవసరమయ్యే పశుగ్రాసాలు పశువులకు ఎంత మేరకు ఇవ్వాలి, ఎంత చాఫింగ్ చేయాలి అనే దాన్ని బట్టి ఏ యంత్రం తమకు కావాలో ముందుగా ఒక అవగాహనకు వస్తే సరఫరా చేయడానికి కంపెనీలు చాలా చాఫింగ్ యంత్రాలను తయారు చేసి ఉన్నాయి. రైతులు వీటిని అందుబాటులోకి తెచ్చుకుని ధర పెరిగే కొద్దీ వాటి సామర్థ్యం పెరుగుతుందనే అంశాన్ని రైతులు గుర్తించాలి. చిన్న యంత్రాలను పెద్ద రైతు ఉపయోగించుకుంటే పెద్దగా ప్రయోజనం చేకూరే అవకాశం లేదు. కాబట్టి అవసరాలకు అనుగుణంగా ఈ చాఫింగ్ యంత్రాలను అందుబాటులో తెచ్చుకుని మంచి ఫలితాలు సాధిస్తారని ఆశిద్దాం. ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి. కర్షక మిత్ర యూట్యూబ్ ఛానల్ను సబ్స్క్రైబ్ చేసుకోండి. మరిన్ని తాజా కార్యక్రమాల కోసం పక్కనున్న గంట సింబల్ నొక్కండి. ఖచ్చితంగా మీ అభిప్రాయాన్ని కామెంట్ రూపంలో తెలియచేయండి. ఈ వీడియోను షేర్ చేసి మరింత మంది రైతులకు ఈ సమాచారం చేరువ చేయండి. ధన్యవాదములు.